อาเลยวันนี้ชูอินเดียนะมีจอยดันกองข้างๆกันจังด้วยนี่อินเดียจงจังวิดีโอข้านี้ลูดันกองดังเข้าแม้จะที่ขัดที่ขัดแต่มาตบลำบังข้างก็สวยๆๆอ่ะบ้าชูวิจูไอจิบเชียร์จบข้านี้สวยกันตุ้มังจิบเชียร์ทุกด้านสองแล้วตัวมีพอฮีมานี่ข้านี้อินดันค่ะอินเทียมด้วยเนี่ยมาสบายอาจารย์ join indian army dot เว็บไซต์ตะขันลู่ตัวค่ะคัตเตียให้กันลู่ตาอาจารย์เอ็งที่เงี้ยกัน join นังติค่ะย้อนหน้าอมตานี่อาจารย์มาสบายเห็นมีปาตันเอ็งสกีมเงี้ยอมลู่ดันเอ็งจานเงี้ยอมตานี่ชอบย้อนลู่ดัน graduate non graduate graduate เขา UPSC แล้ว technical entry service entry เลยอดังเต้ทำไมแม่มันนี่มาสบายเห็น class 12 entry นังClass 12 at John NDA le Technical Entry Scheme Ganti khan ya He hi chu gan soi Toa Chu bang chan gan soi non lutuk lau me nga Ayin du ha chan NDA Kha video khang ven vay don ya Ti chuan graduate Nu ok ha chuan CDS exam kha Oma Kum tin July le November ha Anti chua ka Mi zan hi ven an la zi ha Kum som pa kore ni li inkar Graduate ChuanNupuila nailo ania chon SSB hi September mo March vela anti trina thaka IMA deha dunan omani ti chon Social Service Commission oma ka tiang thau khan ni ama ha chu OTA Chennai khan an loot be kani ha ka kha non technical entry thungani ka kha khep tu ani ti cha pathum na chonin UPSC lo kha nge kan lu dan dang mem tinia JAG lawyer tan lu dan omaKumtin July Le January Notification at suwak siya Kung mi somwen ang latlang puya Kung som ni pakat le ni sarin ka Tana join kaya Graduate Lawyer 55% mo Bar ay register to Oh bar pass katiyang ka ni Katiyang tan kan ani So ano po ilan na ilawa nga ya Hemi website join Indian Army website Ayanin Notification at suwak training Kung tin voy ni exam hi niya December le July kanin ahon chuak zian ni voy ni kha kung tin kha chuan adot le chuan NCC entry kha oma NCC kha mi somwan la thre na chuan C certificate ne nga ya graduate ni ngai bo kan ni chuan kung tin voy ni an la zia bo kan ni hei hi chuanTechnical entry khang khang kha om ve le ya University entry scheme UES kan ti kha oma chuan khang ho kha kum som ruk ani kum tin mi som pokan la a kum som pa hen thanga ni li ni nga ya chuan kum tin kha website ta hen a notification na kum khata voi khat the chu an la ve thung ani ti chuan technical graduate entry ti om ve le yahei hi mi som ruk vel an la thre na btech kha an ni nga kum som hi tanga kum som ni pasari kum tin voin hi an la le bok ani technical entry ssc oma mi zan la thre na kum som hi tanga mi sari tan engineering zhe tan an ya chuan kha kha kum tin voin hi an la ve bok ani hemi website ta tho join indian army website ta ti chuan aec om vel ya chuan hi mam o msc second mod division second division ani kha angaya chuan kha kha kumtin voi hi hei po hi an la ani chuan kha kha mi pa tam technical entry kan ti khan ta ni service entry om velya acc kha oma ti chuan hei hi a zona te om thina supai officer kha gd tang ti kan ka yang ti nia kum hi service to tan adil thia kum som hi tanga ni sahi ni nga ya class 12 pass nga ya chan kha kha kum khata khan voi hi an la ni o he po hi chan a notification kha hemi website a hian in a hon an hon da thre na ni pcsl om ve le a kha kha po kha service kum som ni to ta na ni ya kum som li pa ni latling lo tan ni ya kha kha hei po
ันมานี่ยูนิตอาคารเมษายนจุลายอาคารนี้ยูนิตเนี่ยอัน notification สวัสดีนั่นนี่ส่วน SEO อุ้มเวลียเฮ้ยพอคุ้มที่นู่นนี่อันมานี่ยูนิตอาคารอัน notification สวัสดีนะเมษายนจุลายคุ้มสมทุนมาจังทุ่มงาตอนอดีตเทียดส่วนคุ้มงาแล้ว service ต่อการยิงง่ายๆนี่ส่วนกันใส่ตัวงินคุ้มขนาดวันนี้เนี่ย OTA กายาเทรนนิ่งเทรนอันนี้ค่าค่า service ต่อสถานะ entry miscellaneous entry ออกมา territorial army จังหวัดลู่เทียบ territorial army in register ต่อค่าสิไปปังง่ายขนาดนี้อันลู่เทียนี่ RVC ออกมา RVC ทูVT science ขนาดตานี่ทำมีหัวใจขนาดแต่เห็นคุ้มสมนิทังอ่ะทุ่มนี่อินการ์ตันอดีตเทียRVC เมื่อหัวตาเก่งจริงอันนี้เดี๋ยวส่วน AMC อมเวลยาให้ชั่วเมทริกพาสตานันยาส่วนคุ้มสมลีปันนี่ทิ้งเหล่าตานันยาให้ชั่ว AMC directorate notification ค่ะติดชั่วค่ะ vacancy จัดพอดี line directorate นั้นติดชั่วไม่ทรีนอันนี้เดี๋ยวส่วน APS อมค่ะพอค่ะdirectorate ตั้งงานติดชั่วจีเอ็นจีทูค่ะอันนี้ส่วนค่าออฟฟิศาร์ลูดานที่ข้างๆกันนี่ชุบอันนี้อ่ะส่วนแต่ยันนี้วายาขายคอมนะครับออกมาออฟฟิศาร์จริงๆคือเลฟเทนเนนท์นั่นกันตามคุยนี่เลฟเทนเนนท์นั่นกันนะส่วนข้างเขาเอ็นจีสองสองค่ะตู่พ่อค่ะเลฟเทนเนนท์นั่นกันเวกันนี่แต่ส่วนprivate entry ang ka umwele ta sepo yata nga subedar major ma officer law non-commissioned officer law ang siho ka anile tung tani de chuan sepo yang ka na lutaya ang sabi ya chuan yun e naip sabudar lutan yun anila religious teacher akin na lutay ni sa ko puitiyam angin hindu puitiyam mo muslim puitiyam mo christian puitiyam ani ngaya katakanin kung samtum pali ni sari tang ทุ่มลีตานะเนี่ยพาสตอร์เตมรังโวลทูเทรนนิ่งสวกตานคานอดีตเทรนนิ่งดิฉันโฮเทลแมเนจเมนต์0 0สวกต่อตาน12พาสตอร์บกตานเคเทอริงเจซีโอค่าอดีตเทรนไนฟ์สุบดางินอันลูตานิฉันฮาวิลดาร์ค่ะจิฟังคังคอมเวเลียฮาวิลดาร์เอเจคชันค่ะออกมาเอเมเอ็มอบีเอบีเอ็ดนี่ตานขันลุเทียส่วนหลับฟันบีเอ็ดนี่เราขันลุเทียทั้งพวกนี้ค่ะฮาวิลดาเอเจคชันงั้นลุดานันต์ตานี่ให้ที่ basic structure ที่อาร์มี่เนวีเอฟฟอร์สันอังกฤษพูดนี่ surveyor engineer ตานขันลุดานอมเวลยาบีเอ็มอบีเอสซีคลาสเชอร์ฟ้าเมทเซสเซนส์ตานขัน surveyor AutoCAD ตัว engineer ค่ะอันลุเทียส่วน general duty เฮียลุ่มๆกันที่อังค่ะ sepo อย่างเงินลูตา storekeeper อังพอนลูเทีย soldier clerk อังพอนลูเทีย soldier technical อังพอนลูเทีย nursing assistant อังพอนลูเทีย tradesman อังพอนลูเทียที่ข้างนัก qualification ค่ะเอ็นุล่ะนี่อ่านเชียงฮะเล่ไม่มันนี่ส่วนเมจิตันเองลูดานที่ข้างๆอมค่ะกันเอ็นเวลทุ่งนะมาสบายกันส่วนนี้graduate technical entry ข้างๆค่ะอ้าวดูเวทีเวกันนี่อันจริงๆเกิดจากเทคนิคการเอ็นจีข้างๆเขาค้ากระสุดต่อแต่ส่วน NCC จังหวัดลู่เทียลอยอังคารลู่เวลเทียบวกกับเทคนิคการเอ็นจีระบาดส่วนแต่ส่วนสุภาพส่วน CDS จังหวัดนี้อ้าวลู่เวลเทียบวกกันนี่ถ้าข้ามเมจิตานั้น Army Officer นี่ด้านกองข้างๆอันนี้อ่ะส่วนสุภาพส่วนนี้ Military Nursing Service และ Dental Corps ที่นั่นลู่เวลเทียเมจิตานmilitary nursing service ที่จริงนี่ออกมาอพขันมาชวนนี่ class 12จะต่อ physics chemistry bio english ละต่อตันละตามพาสตันขานินกุมทิ้งค่ะวัยขับ December และ January อินคาเวลให้ notification ให้อัศวักชีนะอันที่ชวนนุ่งเบสุให้ให้อันนี้อ่ะเก่งันที่ชวนเขาให้ติดชัวได้ทิ้งดามว่าได้ทิ้งดาเจ้าเราจะนัวเรียนติดชัวข้างนี้ก็แค่ส
ชวนข้าครับนี่กลุ่มติ้งครับไว้ขัดครับอันติดช่วงเวนี่ BSc Nursing เจตัวหิมอันละลู่ตันนี่ชวนสุบากาชวน graduate ตอนนัวนี่ nurse อังคารินนี่สิไปข้าจมเวเลทีนี่ชวนสุบากาชวนนี่ไม่เชื่อครับนี่กันเสียตองคานินเดนติสสังคานอลูเวเลเทนิเดนติสค่ะนี่สิไปคานมาหมอเวนัสะค่ะค่ะลูดันค่ะโอมานิค่ะค่ะอินเดียนอาร์มีลูดันจิข้างข้างโซนี้นี่อะควอลิฟิเคชันเทปโอค่ะกันเสียฉันให้ตาเฮียนอีที่เชื่อตัวประกาศชุบนี่เฮเว็บไซต์ตาเฮียนินนี่เรลี่ในโดมนับเพียงคานินอีอันติดช่วงเฉยนั่นนี่เฮเรลี่ซึ่งมีข้อมีอัจฉริยะกันในโดมที่ค่ะนี่มิโซะมาเฮียนินมีบุ้มเชียงอันนั้นมันนี่เรื่องในเราปุ๋ยตัวค่ะเรื่องในโดนติดคันนี้ notification นั้นสว่าติดชวนนี่ค่ะค่ะจังชวนเช็ดส่วนปลื้มเลี้ยวตะโพนเนี่ยมาเราช่วยจังชวนอันนี้แล้ววันนี้นี่มีอินบุ้มนั่งสิคัดที่องค์เชนะเรื่องในโดนเนี่ยเราสุ่มโพคันนี้เรื่องในโดนน่ากับฟิลิปสังเกตเชียงสุดที่จะมินเปล่าตีเต้หมูค่ะอันเดียวเชนะที่คันมีคันปล่อยสักคันก็นั่นฟัดไปเจ้าว่ามองเห็นส่วนเฮลี่เขาอมตักแล้วช่วยนั่นเองการเตรียมงานการฟิล์มโครดอนเนี่ยเฮลี่ในนัดตรวจสู้แต่เห็น notification นะอมเวกะมาเนียเอ็นเวตัวนี้อ๋ออินเดียเน็ตกันคอยเทียมเวกอินเดียนอาร์มีเว็บไซต์ตลุดานกันเทียมเวกเว็บไซต์ตลุดานมาเนียเอ็นเทียมตัวนี้อ๋อการเตรียมงานบุ้มเซลนี่ส่วนนี้อินเอ็นฟิลเลงไงนี่ฉันสู้อินเทอร์เน็ตอาร์มีซ่งมือถือnotification นั้นได้ข้าตามีนี่เราปุ้ยข้านินอาชังข้า notification ข้าอมจองเรานี่ข้าแต่ notification ข้ากิมเวก้าข้าอิน entry โดนเนี่ยอ๋อส่วนอาร์มี่ข้าจะดูตอกีละ navy ละมาอีกอันเวนทุ่งีละ navy อาข้านินไม่เชื่อตั้งหัน navy ทั้งที่เงี้ย join ที่กันติดส่วนไอ้จะข้างออกมา ATC observer law logistics education naval architecture pilotNaval Armament Inspector Head Team ya he zong zong he a website a hen om vek thawa ma na chuan sei vele khum khum ma naval architecture chu engineer ni nga ya kum so pakua tanga ni nga inkar observer engineer mo engineer ni nga ya trafa physics le maths ni nga education he chu engineer mo BSc mo BSc Chemistry MO, BSc Physics Maths MO, Engineer MO, Computer Scientist MO, Humanities, Economics, History, Pol Science MA degree na itan at hiltini. Logistics Omvelia, Kaka, BTech MO, MBA MO, BSc MO, MCA tan at hiltia.ชวนเคเตอริงครับMSc Hotel Management MBA Hotel Management BAMO BSCM First Class ชวน PG Diploma Hotel Management ในตอน Logistics Works ที่อดีตเทนี่ชวน Law อมเวเลียให้ชวนในชื่อนักเรียนบุคคล Bar ตั้งต่อตอน ATC ค่ะชวน Air Traffic Control เนี่ย BEB Tech Degree ในตอนpilot BB degree nei tan emo pilot license nei tan chuan naval armament inspectorate oma BE mo BTech hen kan mo field ta nei tan hianin army navy akhan alu thei ni me chatan naval civilian kan ti hi om velya naval civilian kan ti chu e army lama tradesman kan ti angka ni chuan kha kha kum tin hian einset tmm ti hi awma kha kha exam hi om thina kha kha notification hi anron ti chuak thina kum khata hianin vacancy sang chuang om thina ni vacancy hi a sang chuang awma st hengot po mi som red som ko vel an la thina ni ni china treatment na chi khang khang om ang khanin ta po hian chi khang khang om ve ni an naval civilian ho kha chuan nevel civilian ho khan na chi khang khang kha an thong ve te a
อดองหักตูเตอลงบุงพูดเตียงซีแต่บอกค่ะอมเวกันนี่ค่ะค่ะเนเธอร์สวิลเลียนทันทีส่วนนี้แต่ส่วนซีเหล่าค่ะนี่เธอ artificial apprentice นี่ออกมาให้ชื่อmechanic ังไตปันเนี่ยให้พูด mechanic ังไตเท่านี้ NVV ละ artificial apprentice ชื่อคอลเต้ turbine เต้ guided missile เต้เรื่องจะข้างๆค่ะตั้มขอบแม่ชั้นค่ะครับเทคนิคการเทรนนิ่งค่ะอันเป็นโดนเซลนี่ SSR ให้พอที่เทคนิคการทางซีทุกคันเนี่ยค่ะค่ะอันต่างจุดตั้งปุ๋ยค่ะอันต่างนี่ชั้น class 12 maths and physics ละตันค่ะนั่นเนี่ย SSR นี่ artificial ค่ะmaths and physics class 12ตันเท่านี้อันไหนหลังเดียวแห่งนี้อันหลังแต่ชั้นmatrix recruit ตอนนั้นเวลา matrix recruit ก็ช่วยกันเสียต่างน matrix pass กันเนี่ย chef of a to sim steward a to sim sanitary hygienist 252ก็ที่ยังเข้าค่ะนี่นาค่ะ matrix pass ตอนนั้นอมเวนี่ส่วนช่วงแห่งบักอาเฮียนนี่ musician ตอนนี้ sports team ตอนนั้น entry ค่ะอมนี่ officer ตอนเฮียนินมากันสวยอาร์มีกันสวยอินจิเนียริงอิเล็กทริคอลเอ็ดดูเคชันและเมดิคัลค่ะครั้งนี้อมเวฟค่ะจูบักอาจารย์เอ็กซิคิวทีฟที่อมให้ซีไปออฟฟิศอาร์เนเวอร์ออฟฟิศอาร์ปังไอค่ะเนี่ยฮีซีดีเอสจังค่ะจอยน์ตัวอันนี้ทุ่งอันนี้ดิฉันเอเมนเซเลคชั่นบอร์ดนะครับกำลังให้เอร์ฟอร์สลำปังอันนี้เวทุ่งอ่ะเอเมนเซเลคชั่นบอร์ดที่อันนี้ซีดีเอสและเอ็นดีเอ็นทีเราส่งค่ะอ่ะคุยนี่เป็นกันหลังอ่ะดิฉันนี่เอเอเมนนะครับที่ข้างข้างค่าอมเสียมาสบายส่วนเทคนิคอลกรุ๊ปเอ็กซ์ออกมาออโตโมบายฟิตเตอร์ที่ยังซีเต้เห็นเอาไว้ชุดเทคนิคอลเอนทรีกันเตียงกันตานี่นอนเทคนิคอลเอนทรีออกมาเอเจคชันอินสตรัคเตอร์นี่ที่น่ากันส่วนข้างนี้เอเจคชันลำปางอัดดีกว่าในตานขันฮิวแมนตี้สตานขันอันนี้แต่ส่วนกรุ๊ปวายออกมาคอมมิวนิเคชันเทคนิชันและออโตโมบายเทคนิชันออกมาดิฉันเห็นแอสซิสแตนต์ข้างข้างที่นนท์เทคนิคอลเอนทรีกรุ๊ปวายครับเฮอมเวฟพวกนี้อ๋อข้างเขาส่งครับนนท์เทคนิคอลเอนทรีครับออกมาดิฉันเซ็นทรัลเอเมนต์เซเลคชั่นบอร์ดที่นี่นี่กลุ่มที่นี่นี่เอ็กซามินเอเซียดิเซมเบอร์และจูน่าฟอร์มที่ฟิลอปทรีนตัวอันนี้ดิฉันค่ะกันสวยเทเช่นชูนี่ไม่เซ่โซน่าดังเทค่าอมขจรนินดูแลเช็ดบ็อกซ์ละมาเทหันโซตุลาจังกันสวยเฟียเลยเซลโดนเนี่ยไงทางกวางนินกันหรอไหม